포도나무입니다. 바람이 엄청나게 많이 분다고 해가지고 지금 옆에 스트링 보강을 하고 있습니다. 그래서 여러분들에게 스트링 보강할 때 어떤 식으로 해야 되는 건지 알려드리도록 하겠습니다. 일단 루프는 바람이 많이 불 때는 벗기는 게 좋아요. 펄럭펄럭거려서 찢어질 수도 있는데 저는 그냥 두겠습니다. 찢어지는 것도 보여드릴게요, 만약에 찢어지게 되면. 근데 이게 오래되지 않아서 그래도 찢어지진 않을 것 같아요. 자, 여기 스킨을 보면은 스킨에 이런 식으로 끈이 하나씩 다 달려 있습니다. 이런 끈이 이용해서 스트링 보강을 하는 건데요. 스트링을 여기 열려요. 열리죠. 열리는 이유가 이 속으로 쏙 하고 집어넣는 겁니다. 아빠가 너무 짠. 이렇게 해서 폴대를 함께 잡아주고요. 폴대를. 그 다음에 팩을 받고, 팩을 박았죠. 스트링을 이용해서 속으로 쏙 집어넣으면 묶지 않아도 고정이 되겠지요. 그죠? 묶지 않아도 고정이 되고, 당기면 당겨지 있고요. 그 다음에 이렇게 팩을 중간 거니까 중앙 수직으로 담아둔 다음에 스트링을 이용해서 팽팽하게 잡아주면 마무리가 됩니다. 그리고 마지막에는 어느 정도 팩을 닫아놔야 되죠. 이거를 하는 방법. 여기 부분이 살짝 내려져 있고 물이 나오고 있었어. 지금처럼. 자, 여기 원래 여기 깨질 수도 있으니까 조심하셔야 돼요. 이 사이에다가 이렇게 바지가 집어넣고 이렇게 내려져 있었고 물이 중앙에 이렇게 잡을 수 있게끔 당겨줍니다. 두 줄기도 아니고 한 줄기. 내가 pistan 거야. 이 끝을 묶어주고. 내 맘은 넣지 말려고. 당겨주시면 됩니다. 엄마 내가 머리 자를까?
자, 이렇게 잡아주시면은 바람이 불어도 전체적으로 텐트를 잡아줄 수 있어서 좀 바람에 안정적으로 캠핑을 할 수 있습니다. 바람이 많이 불고 태풍급의 바람이 불면 이제 텐트들이 난리도 아니죠. 무너지고 작년에 비바람이 많이 불었을 때 제가 작년 장박할 때 영상 좌측 상단에다가 다시 우측 상단에 있는 이 영상을 보시면 완전 난리도 아닙니다. 그렇기 때문에 이렇게 보강을 해주시는 게 좋아요. 보강을 해주시고 하면 내 텐트만 살아있는 기적이 일어납니다. 자, 여러분들 강풍 대비 잘 하시고요. 비바람 이겨낼 수 있는 스트링 보강 꼭 해주시기 바랍니다. 지금까지 포기하지 않고 도전한 남자 포도남이었습니다. 안녕. 오늘은 그냥